ইতা দি বাসন মাঞ্জস, ইতা খাইলে আমি বাঁচমু নি, কও চাই? ইতা তুই কিতা আমারে বদলা লইলে না কিতা? কেনে? সোনার দোকান যদি পানর দোকান অইতো পারে, আর এক সাবানর মধ্যে যদি হাজারটা গোলাপ ফুলের সুবাস অইতো পারে, তে কেনে আমার ভিম বারর মধ্যে হাজারটা লেবুর গুণ থাকতো না? যা বাছা যা, ওলা বইতা আছিল নি, অখন আমারে ফালাইলা ফেকো। গুলামর ফুয়া লাগছে হরলাত, হে, হে। কুদাও না চাচারে, চাচারে চিনছো না। ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি, ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি। চালর কাপো পয়সা রাখা আছে 200 কুড়ি, ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি। এই, এই বেটা, আমার এই মাছরাং গলাটার লাগা জোটা লাগাইছে, সোনা বাবা। মাঝখানো কাইল থাকি দলাবে। আমি অখন বা সোনা বাবা নে। মাছর দরকার নাই সোনা বাবা, পয়সা তোর দিলাইমু বাবা। আমার বাপর, আমার বাপর খালি হামার, খাইল তলাই যার, খাইল তলাই যার, যাইমু গি যাই। নিতে গেলাম তিনবার কেবা পার হইলাম, 3 দশে 30 পয়সা কেবাতে দিলাম। গেলাম দাদার বউয়ের বাড়ি, কত খাইলাম মেঘর ঝড়ি, গায়ের কাপড় মেঘে ভিজাইলাম। 1000 টেকা গইঠো নিলাম, কানি এক রুমাল পাইলাম। দাদার বউ আনিতে গেলাম। এই বেটা, ইতা করে দিতে রে, খাইলি বেটা। ওই বেটা, কোথায় দলে এগুলো মুজা তো করে মানুষ আমার বাঁচতে নাই। যা বাছা যা, ওলা বইতা আছিল নি, অখন আমারে ফালাইলা ফেকো। গুলামর ফুয়া লাগছে হরলাত, হে, হে। কুদাও না চাচারে, চাচারে চিনছো না, চাচার লগে সব সময় ইতা উন্নত মানর ফাইট শিখছি, বুঝছো নি? পাকিস্তান আমল তাই শিখা। লাগছে নি ছোটাঙ্গা, অখন ডাকো কি, অখন ডাকো কি, ডাকো উতলা যেন মারা যাও, হে। হালার হালা, গাদেলে সর দেড়েশ। সোনা বানু, আমারে তুলোর বা, আমি যত সময় যাই আর খালি মুড়ে দিয়া মাইয়া টানিয়া তুলো আমারে। আমি এনে মুতাত বইছি দৌড়ি, আমার দোষে মুতি, অত লাগে দৌড়ি, তোর লাগা বেটা ডরাই নিবে, ডরাইয়া দৌড়াইতাম নি। তুই যে কিতালে উড়ে দিকে ফেকো পড়লে উতলা উনি, পড়িয়া আমার মররে। ওই, ওই, ফেকো পড়া, অখন তুমার মস্তানি মাত পারো না নি। তুমি যদি পয়সা দিতায় না, তে দৌড় তুললায় কি? দৌড় তুলিয়া অখন বইয়া যে আমারে গাড়াত ফালাইছো। পয়সা দেওনি না, তে দৌড়াইতায় কিতার লাগি? আইতাম নি বেটা? আমার তো ইতা নোংরা, ইতা জল নোংরা মনে হয়, জল না নি ইতা। কিতা বেটা, মাছ আছে নি? মাছ থাকবা না নি রে বা? থাকো, থাকো, অনো কিতা করো, থাকো, অনো কয়দিন, আমি মশা উষা আনি দিমু, তোর বাড়িত খবর কইমু, কইমু উতলা উনি থামাই গেছে বেটা। আমারে তুলো রে বা, যে ঠান্ডা লাগে। অন্তাই নানি, ওই অন্তাই মুটকা মারানো, হো বা তুলে যাবা লাইন বেটা। চিনস নি? খানো মস্তানি করছিস জানোস নি? তুই মস্তানি যেন করলে খানো করছিস বুঝাইছিস নি? থাক, থাক, অনেক কষ্ট থাক, আমিও থাকমু, দেখমু কতদিন থাকতে পারো। তুলো রে বাবা, দেরিও করবায় তুমি, যত সময় যার খালি মুড়ে দিয়া মাইয়া। হামাও, হামাও। কিসের ছেলে, কিসের মেয়ে, কিসের এই ভব সংসার? এত টেকা পয়সার বলো আছে কি দরকার? গুলামর ফুয়া। অখন হামাইছো না নি? অখন থাকো, থাকো, থাকো। পয়সার রাত জিন্দেগি দুই দিনর বেটা, তা অখন থাকিয়া মরি যাও, অসুবিধা নাই। আর বা তুলো খালি গাড়ি আর তো। এক কাম করো বেটা, ও যখন হামাই গেছো, যেহেতু হামাই গেছো, বাঁচতে না মারা যাইবে। চেং দুগু দেখ পাস নি, গুতুম্বা চেং না বাইং, ওটা পাইলে চাচায় খাইমু, পুড়িয়া খাইলে মোরা পিয়াজ দিয়া কাঁচা চাটনি মাখিয়া খাইমু। চাচায় অখন তে মাছ উছ খাইয়া না, অসুবিধা বুঝো নি, কিছু খাউজলির সমস্যা নানি, মাছ মাংস খাওয়া যায় না, বাড়িত বেটি গিয়ে বকে। ও দুইটা চেং দেখ পাস নি, থাক, থাক। দোয়া করমু বেটা, মারা গেলে দোয়া করমু, কইমু তোরে তুই মরার সময় শেষ দুইটি চেং দিয়ে আমাকে সাহায্য করেছিস। দোয়া করমু, দে, দে, তুকা। ও আচ্ছা, মাছ খাইতে হয়নি? চাচা, যে বড় এগু আতো লাগছে, তুরা মাছ যদি লামতা হয় ভাই। এ, পারে না নি ওটা? না, না, পারিয়া না, চাচা, তুরা লামো, বড়, তুরা লামো। বড় মাছ, বড় মাছ। বড়, বড়, তুরা লামো। হাই রে, হাই, অত বড় মাছ নি, ওলা। এ, দুখ দিস না, দুখ দিস না, কাটা উটা ভাঙবো, কুচা মার দিতে, ফানা মাগুর, অস্ট্রেলিয়ান মাগুর, কিবা বুঝছ না? হাই রে, হাই রে, কিসমত কারে কয় দেখ। অত বড় হুরকি, অত বড় মাছ তুই গেছে দেখছে না। চাচার ভাগ্য, ও চাচা লামিয়া, চাচা লামিয়া, তুই পারতে না, সমালতে পারতে না, কুচা মারবো। আও, যার কি? এ, ধরিস না, ধরিস, আমি চাচা আই। যার কি, যার কি, ছুটি আও। আইছি, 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 তুলা উবা, তোর চাচা আই গেছি। নের কি রে বা, আমি গাড়ি দিয়া। মাছ তুই গাড়ি দিয়া, মাছ কাটতে দিস না, মাছ কাটতে দিস না। আও, আও, ছুটি ইয়াল্লা, আও। ইটা খাইছি রে বেটা, আগে, আগে খাইছি, অখন আর খাবা। আমার আর ইটা ভাগ্যত নাই, অখন খাই না তো, সেবে খাই না। আইছি, আইছি। লামো বা। ও তো আই গেছি বেটা। কোন টিকার মারতে দে। কোন টি মারা লাগতো না রে বা। আইরে, আইরে, কোনটি রে, কোনটি ওটা? নের কি রে বা, আমার মুড়ে দি নের কি? আইছি, আইছি বা। এই, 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 চাচা, ও, না, না, তুরা আগুয়া, তুরা আগুয়া। ও, অখন থাকো। থাকো, ও, অখন বুঝো, আমারে তুলছো না তুমি। এই, এই বেটা, আমার এই মাছরাং গলাটার লাগা জোটা লাগাইছে, সোনা বাবা। মাঝখানো কাইল থাকি দলাবে। আমি অখন বা সোনা বাবা নে। মাতো দরকার নাই সোনা বাবা, পয়সা তোর দিলাইমু বাবা। আমারে বার কর, আমারে বার কর, খালি হামার, খালি তলেদি যার, খালি তলেদি যার, যাইমুগি, যাইমুগি। মাছ কিওর মাছ? আমি উঠতাম করি তুমারে মাছ কইয়া অনো লামাইছি গাড়াত। কইছি, "ও অখন বুঝবায়।" মাছ তো একটা পাইতায় না, খালি পাইবায় কাকড়া, দিবা পাও কামড়, ও বুঝবাইতায়। তুমি অউ অনো থাকো, আমার পয়সা লাগতো না, তুমি সাজা ভোগ করো, বুঝছো নি? খালি অউ পয়সা খাওয়া। ও আইজ বাপ। চাচা, আমি যাইয়ার গি, আসসালামু আলাইকুম। সোনা বাবা, যাইস না রে, আমি বাঁচিছি রে, আওরর মাঝখানো। ও গো আঙ্গুরি, ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি, ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি। চালর কাপো পয়সা রাখা আছে 220, ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি, ও গো আঙ্গুরি, দাবি ছাড়িস আমি যদি মরি। আয় রে, আয় রে, নাই নি রে। আরে, খালি তলেদি যাইয়ার রে, আগুয়াও রে। কুনু নাই নি রে, আগুয়াও রে। আয় রে, আয় রে। এ বা, ও সোনা বাবা, ও বা, ও আমি। এ, ভাই, কই চাচা? ইনো তুমি কিতা করো বা? এ, ও চাচা। ও রে। ইনো কিতা করো বা? বাবা, আগে তুল আমারে রে, আগে আমারে তুল রে। এ, তুমি আমার বিয়া ফাইনাল করার কথা, তুমি ওরা দেখো বিয়া ফাইনাল করতায় নি। ইনো কিতা? আরে, না, ভাই, রে বাবা, উতলাউনি তাড়াই দিছে। এ, উতলাউনি? ওদের শাহরুখ যে, শাহরুখ আমারে লেক্কা মারি হারাই দিছে। ই কিতা কও এখন তুমারে? আমি বিয়ান 6টার সময় হামাইছি, আর এখন বেইল কয়টা বাজে? 14 কোটির উপরে। হাছা কও নি? এখন তুমারে উঠাইতাম কিলা বেটা? উতলাউনি অইলে তো ইনো, ও, তো ইনো তো উতলা দেখি, আর আমিও তো হামাই দিমু। এরে, লড়াচড়া করিও না, লড়াচড়া করিও না, বাদে খালি তলেদি যাইবায়। তলেদি যাইবা তুমারে। ও ভাই, হারামি, দৌড়ি যাও। হ্যাঁ? ও ভাই, ও ভাই। বিপদো পড়লাম নি। ও ভাই। ও চাচা। ও। কিতা করতাম আমি বাড়িত গিয়া, কুনটা? শুনো, যখন তাই কিচ্ছু করো, বাড়িত গিয়া আর হামাই আসো, লাস্ট উড়াত গিয়া হামাই আসো, দৌড়ি আনো। লড়িও না, তুমি লড়াচড়া করিও না, চাচা। এক কিনি লড়া যার না রে বাবা। না, ইট দিয়া তো অইতো না। এক কাম, আমি হামাই আসলাম। ও ভাই। ও আল্লাহ, ও ভাই। ও গো আঙ্গুরি। দাবি ছাড়িস আমি যদি মরি, ও গো আঙ্গুরি। চালর কাপো পয়সা রাখা আছে 220, ও গো আঙ্গুরি। দাবি ছাড়িস আমি যদি মরি, ও গো আঙ্গুরি। দাবি ছাড়িস আমি যদি মরি। কানো রে বেটা, দৌড়ে তুই গেলে গি নি রে, নাই নি রে। ও চাচা, চাচা, আর কুনতা পাইছি না, চাচা। চাচা, আর কুনতা পাইছি না। আমি কিলা কিতা করতাম? ও, ওগু ধরো, ওগু ধরো, লাইন করি চাচা। ওগু ধরো। আস্তে, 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 ধরো। ইয়া আল্লাহ, হার, হার, ধরো। ধরিও, টান দিও। এই, ধরি। ও চাচা, ধরার চেষ্টা করো, ধরার চেষ্টা করো, আর নইলে উঠতে পারতে না রে বা, ধরো, ধরো। দেও, ধরো। এই জোর। চাচা, কিতা করতাম? ও, হাত রাখ, গুয়া। হামাই যার, পুরা হামাই যার, পুরা হামাই যার। গো। ধরিও। ও দে দে। এই জোর। এই জোর। এই জোর। এই চাচা। উঠছো নি চাচা? তুলা, তুলা, কে আইছে, আই গেছে বেটা। আই গেছে, আল্লাহ। চাচা, উঠতে পারো যখন। আমি পারমু, পারমু। ওকে ধরো। আল্লাহ রে বেটা। এক কাম করো। অনো যাও, উপরে যাও। ও, জমিনো যাও, তুমি ফেক উড়া ঘুরা। অনো যাও, আমি তুমার মোবাইল মোবাইল লইয়া আইয়ার, যাও। যাও। অনো যাও, যাও। চিন্তা করো বা। ও বুড়া বেটা, তারে। কিতা লাগে? ও চাচা। ও চাচা। চাচা। ইয়ারে বিপদো পড়লাম নি বা এখন। বেটারে হুকনাত তুলিয়া এখন চিন্তা করো, ফুরকি আসি আছে না। মানষে যদি দেখইন তে কিতা অইবো? ইয়ারে, ও চাচা। চাচা। আরে বেটা। আমার পেটো সমস্যা আছলো, গ্যাস, দাস্ত সারা মাথাত গেছে, ই কুকলা তাকতে তাকতে। দূর বেটা, ইতা কিতা কও? গ্যাস আর একবার মাথাত ঢুকি যায়নি। তুমি যে জিতা আছো রে বাবা, অখান বেশ। আমি তো কইয়ার, কইয়ার আরো কিতা অই গেছে। উঠো, উঠো রে বাবা, উঠো। হ্যাঁ? তুমি ফেক উড়া রে বাবা, তুমার কিলা ধরতাম। উঠো, উঠো। আমার তো ব্লাড প্রেশারও। হ্যাঁ? Blood pressure. Blood প্রেশারও নি? অয়, অয়। আল্লাহ। বও। আমি কইছি আর আঙ্গুরির দেখা পাইতাম না, শেষ পাইবো। হ্যাঁ? আঙ্গুরি কে চাচা? আঙ্গুরি তুমার মাইলো আছি বেটা। মাইলা আরে চাচা? সারা মায়া তো নু। ও, আচ্ছা। এরে চাচা, বও, অনো বও। ওই, আমার বাজু কিতা অইছে? তুই কিছু আগুয়াইছে নি? আরে বেটা, তোর বাজু, চাচার বাজু বাঁচের না। আয় রে, আয় রে, আয় রে, আয়। সামান্য টেকা দে। আগে হসপিটাল যাইগা বাঁচি। দিলাইমু। চাচার কাছে মাতিয়া তো চিন্তা করিস না তুই। বাউগে পাইলিছে বেটায়। পয়সা ধরা নিবোগি, এছাড়া আর কুনু লাইন নাই, দেওয়া লাগি যিবো পয়সা। আগর বারও লাখান দিলাম কত টেকা, বিয়া টেঙ্গাইতে টেঙ্গাইতে কইয়া কত টেকা খাইলো বেটায়। এখন তো দিতাম না কইছিলাম, কিন্তু বাউগে খাইলছে, না দিয়া তো কুনু উপায় নাই। ধুর বেটা, কিতা মন্ত্র করস, আগে পয়সা দে। চাচা বাঁচি, চাচা বাঁচলে বেটা বেটিন্তর অভাব অইতো না, বেটিন্তর চাচার পকেট সারা ফেকা পড়ি গেছে বর্তমানে, বুঝছস নি? ফটো দে তার সারা ফেকা পড়ি গেছে। আর এখন বর্তমানে নাই, আমি যেগুন দেখছি, তোর লগে মাতিছি, এমনেউ বালা মাতছি। আঙ্গুরির চাচি, চাচি আছে না নি, চাচির ফুফুর ঘরর বইন, বউত সুন্দর, কুলসুম নাম। বুঝছি চাচা। আচ্ছা, টেকা দিয়ার রে বা, খালি টেকা, টেকা, টেকা। টেকা তো এখন আমার লগেও তো তেমন নাই, আমি ইনো ঘুরাঘুরিত বার অইছি গাঁওত, বুঝবায় না নি। একটা তো কপালর হেরেদি আমি ওবাদি যদি যাইতাম না, তে তো এখন আমি পাই না, তুমি অনো ফসিলায় অনে। অইছে, আর কান্দিও না, উনাইও না, ধরো। আমার ও পাঞ্জাবি পকেটো রাখো, পাঞ্জাবি পকেটো রাখো। ওই পয়সা এগু তো ফেক লাগাইছো। ও, কিতা করছো? পাঞ্জাবি পকেটো রাখো, উঠা জানি। লাগবো পয়সা। ওই না, ওগুনতি আগে ডাক্তার উক্তর দেখাও আর তুমি ইয়ো করো। ও, লাইন করো আর তুমি ইয়ো করিও। আমারে চাচা জানাইও। বড় উপকার করলে রে বাবা। শুনা বাবা, শুনা, শুনা বাবা। উপকার করছে। কে খুলে আর বা তুমি ইতা করো ওখানে। আচ্ছা, এরে ও তো, ও তোমার মোবাইল। দেখি পকেট আর দেখি, উঠো, উঠো। হায় রে, হায় রে। বড় উপকার করলে রে বাবা, ভাবি তো। অইছে, অইছে, শুনা বাবা, এরে। যাও, যাও তে। ও গো আঙ্গুরি, ও চাচা। পদার ফাঁকে। চাচা, মিস করিও না রে বাবা, নাইলিও আমারে সুযোগ করি। আচ্ছা। হায় রে। যাই গি তে চাচা, এরে। ও, সালামু আলাইকুম। আটু উঠলা বেটা, যা। আচ্ছা। ও গো আঙ্গুরি, খোদার ফাঁকে পাইলে আমায় ফিরি। তোরার লাগি মাম মরি গেলাম অনে, বাঁচাইলি যে ফুয়া একে আইয়া, ও গো আঙ্গুরি। তোরার লাগি গেছে আমি বাঁচি, ও গো আঙ্গুরি। আরে, ওটা নিজে কত ভাই বিচার করিয়া যাইলো ভাই বুঝিয়া। আর আমারে দাগা দিলাইছে হালা বাঙ্গইনে। হে কত কানো গিয়া হামাইলো হারাই জিবাত। ও কাকু ভাই, ও কাকু ভাই তারে উদ্ধার করছি। আর হি আল্লায় আমারে শূন্য দিলাইছে, চিন্তা হতরায়নি। আর জাগা পাইছে না, বেটি এগু, তারে উলো হইলাম বুলে তুই সাহসী দিল, বেটি এগু যে কম বয়সী দিছত বালা, কথা আচ্ছা, কম বয়সী দিছত বালা, চিন্তা হতরায়নি আর মাঝে। এরে, হুনো চাই? ও, হুনা, হুনা। তুমি অত মিছা মাতো কেনে? এই মগজ খান গরম করিস না, বুঝছত নি? এমনেউ মাথা খারাপ, বুঝছত নি? মাথা গরম, কুনবায় কিতা করি দিমু কইলাম, বুঝছত নি? আর বুড়া খালো আমারে কলঙ্কিনী খান বানাইস না। অখন তো মাথা গরম অইবো, কাম তো বাড়াই দিছো। তুমি এক মিছা মাতরা, তোমার বাইঙ্গনকু আরো বড় মিছা মাতরা। ও, হুনো বা, হুনা, এক ফরমাতর মাঝে বললাম না, কিতা মিছা মাতিছি, কস না তে, খালি আউরি আন্দাজি মাতিস না, মাথা গরম করাইস না। কিতা মিছা মাতছো, অখন আবার তোমারে কওয়া লাগবো না নি? কেনে, তুমি নু বিয়ার আগে বাইঙ্গনরে কইয়া দিলায় তোমার সোনার দোকান, আর অখন দেখি কিতা সোনার দোকান নি অখান, আইয়া দেখি অখন পানের দোকান। ও, ও কথা নি, ও হুনো বা, হুনা, ইনো আমি মিছা মাতলাম খানো, সারা দুনিয়া। তে মিছা না তে হাছা কই, সোনার দোকান আর জাগা পানের দোকান, ইখান তো ঠাটা মিছা মাত। ফার্মেসি খান থুড়া বন্ধ করো, আমার মাতখান বুঝার চেষ্টা করো। আমার বাপর নাম আছলো সুনা, আর বাপর পান দোকান আছলো ফুন্না আমলি। ইতা সারা গাঁও মানে এলাকার মানে সারা চিনইন, বুঝছো নি? আমার বাপরে সোনার দোকান কইলে সারা চিন পাইতা। অউ সোনার দোকান ওখান, ওখান ওর কথা কইছে, আমার বাপর নাম সোনা, অউ বাপর দোকান আমি পাইছি, ওখান কইছে বাঙ্গইনে, ইখান তো আর মিছা মাতছে নি কও, আর আমি কেনে মিছা মাতলাম বা? তে তো ইখান বালা করি বাঙ্গাইয়া বুঝাইয়া কইতা আছলায় যে তোমার আব্বার নাম সোনা। আমি তো ভাবছি তোমার মনে সোনার দোকান, আমি তো এর লাগিউ বিয়া করছি, ভাবছি বুড়া বেটারে বিয়া করিলাই সোনার দোকান তো আছে, সোনা গয়না পরতে পারমু। অখন দেখি না, সোনা না, অখন আমার লুয়াও কপালো জুটের না। দেখরায় নি বেটির লিপসা, চিন্তা কররায় নি। আমি মুলো জানি আইজকাইলকুর ফুড়িন্তর কি আন্দাজর লিপসা থাকে। জামাই থুড়া সহায় সম্পত্তি গুনতা দেখিলিলেউ যেতা গুটে ফট্টা দি বিয়া করিলাই, তুই তো আমারে বিয়া করছত না, তুই আমার দোকান হুনিয়া বিয়া করছত, আমার সোনার দোকান হুনিয়া বিয়া করছত। এই বাইগইনে তো মিছা কইছে না, কইছে তো সোনার দোকানে খাবারে আসা। আমার আব্বার নাম সোনা, আব্বার দোকান আমি পাইছি, পান বেচলে কিতা অইলো, বাপর নাম নু সোনা আছলো বে। তে কিতা, তোমার মতো বুড়া বেটারে এমনে মানুষে বিয়া করিলিবো নি? আমি তো সোনার গয়না ফিন্দার আশায়উ বিয়া করছিলাম, অখন দেখি কুন্তাও নাই। চিন্তা কররায় নি, চিন্তা কররায় নি। আরাম বাঙ্গইনে, বাঙ্গইনে দিছে আমার বারোটা বাজাইয়া, বারোটা। এক ফরমাদর মাঝে ফালাইছইন, বাঙ্গইনে, বাঙ্গইনে যেন ভাই, পথে ঘাটে যেন ভাই, মনো খান সত্যি বেড়াইয়া দুই সাইড আলি, হালায় করছে এটা কিতা? ইখান বেইল ইয়ারছে 3টা বাজিয়ারছে, স্কুল খান আবো ছুটি দিল না। মাস্টরর বেতন মনে হয় বাড়ি গেছে ইদানিং এর লাগি। এই তো। আরে বন্ধু দেখি, বহুত দিনে। ও, কিতা অবস্থা, কিতা করদা? না, ই লুঙ্গি দেখি, বিদেশ তো নেওয়ার বাদে। লুঙ্গি? ভাই, লুঙ্গির মজাটাউ অইলো গিয়া আলাদা, বুঝছো না নি? সারার বাদে মাত অইছে, তুমি তাইন তো বাড়িয়ে ঘরে আছো হিসাবে বুঝবাইতরায় না, প্যান্টর ভিতরে হামাইয়া বওয়াত আছো। আমরা সারা বছরকে বছর মনো করো বাইরে কাটাইয়ার, লুঙ্গি এখান চউখে দেখিয়ার না ভাই। বাড়িত আইছি, আবার বাদে লুঙ্গি খান ফিনছি, ফিন্দিয়াও বুঝা যার রে, আসলেও আমি বাঙালি ছেলে, বুঝছো না নি? না, আমরা আবার হকল সময় লঙ্গি উঙ্গি ফিন্দি না, আমরা ঘাস উস কাটাত গেলেউ লঙ্গি লাগাই, আর এমনে ওলাউ থাকি। সারা রাত এরকম ভাই, বাড়িয়ে ঘরে আছো তো, এর লাগি লঙ্গি আছে দেখিয়া মনে করো আসলে বুঝবাইতরায় না লঙ্গির কদর। আমরা তো সারা বছরর মাঝে একদিন লঙ্গিআলা মানুষ একজন দেখি না, বুঝছো না নি? লঙ্গিআলা মানুষ লঙ্গি ফিন্দইন না নি এই দেশর মানষে? ফিন্দইন, ফিন্দইন, ফিন্দইন নাকি? কম ফিন্দইন। লঙ্গি মিলে না তো, ইটা সারা প্যান্ট নাই নি, সারার বাদে মাত অইছে স্ট্যান্ডার্ড, খালি স্ট্যান্ডার্ডি, বুঝছো না নি? খালি স্ট্যান্ডার্ডি। অউ যে লঙ্গি খান ফিন্দিছি বাড়িত আইয়া, বুঝছো না নি? ফিন্দিয়া তো গাঁওত আটিয়ার, বুঝছো নি? এর মাঝে তো গুয়া খাইয়ার। ভাই, ইটার মজাটাও আলাদা, পরানটা ভরি যায়, বুঝছো না? গুয়ার স্বাদও আলাদা। স্বাদ আলাদা, অউ ওখান অইছে বিষয়। কিন্তু হিনো যে আছো, ভাই, ডিউটি আর তুমি, তুমি আর ডিউটি। এর মাঝে মাঝখানে দি ভাত চাইরটা যুদি খাইতে অয়, ভাই, নাকে মুখে রান্দিয়া উড়াউড়ি করি খাইয়া হিবা দি ফিল্ড অফিসারে ফোন করের, হিবায় কানো কে ফোন করের, হিবায় ডিউটি পোস্ট জ্বলি যার, কত জ্বালা থাকে। ও আচ্ছা, আচ্ছা। অউ অইছে বিষয় এর লাগি। আর যে বাড়িত আইয়া এখন মনে করো নিজে নিজর কাছে কিতা লাগে জানো, মনে অয় যে আমি মনে অয় বাদশা, ওলা লাগে। কারণ কিতা কই তুমারে কইয়া প্রকাশ করতাম পারতাম না যে আমার বুকটা কিলাখান পড়ছে। অউ যে প্রাকৃতিক সৌন্দর্য দেখিয়ার, ঘুরিয়ার, ফাঁকাইয়ার গাঁওত গেছলাম কানো জানো নি? গেছলাম অউ দক্ষিণ গাঁওত যে আমরার বাইঙ্গইন চাচা যে। ও, আর জাগা পাইছো না? বিয়া যুদি টাঙ্গাইতো পারে বেটায়, রেডি করতো পারে, অউ বিয়ার পিড়িত বইয়া কবুল কইয়া এর বাদে টেকা দিমু বেটারে, ওলা কইছি। দেখো, বেটা একটু লিপসা বেশি বালা নায়, আর ছেছরা। দেখো কিতা অয়, অয় নি? আচ্ছা, ইতা মাত বাদ দেও, ইতা বাদ দেও, যাও। তুমি ইনো কিতা করো? না, এমনে বই রইছি, অউ বার চাইয়ার স্কুল অখন ছুটি অইতো। স্কুল ছুটি অইতো, স্কুলো কিতা তুমার হরতা ভর্তি করছো না কিতা? না, আবো বিয়া শাদিও করছি না বা। ও আচ্ছা, বিয়া শাদি করছো না, বুঝছি। আচ্ছা, তে নেও, তে তুমি বও আর কি, যাইগি, বুঝছো না নি? আর যুদি অয়, বিয়া উয়া যুদি আল্লার হুকুমে বাইঙ্গইন বেটা যুদি টাঙ্গাইতো পারে, আচ্ছা, আচ্ছা। দাওয়াত পাইবায়। নিজে যুদি আইতামও পারি না, ফোনো দাওয়াত দিমু, বুঝছো নি? আচ্ছা, অইবো, অসুবিধা নাই। মাইন্ড করতে পারতে না, যাওয়া লাগবো কিন্তু। যাইমু, যাইমু, যাইমু। আচ্ছা, তে যাই, যাই। আচ্ছা, তে যাও। আর হিবাদি গেলে দেখা উকা করিও, হ্যাঁ? আচ্ছা, অইবো। আমরা হিবাদি গেলে, ঠিক আছে? আচ্ছা। এই, খানো রে। ও, বাড়ি যাই, যাই। বাড়ি যাই। আই গো, আই। হ্যাঁ। জানো তো দিছে দে। খানো রে। কত বিল থাকি ডাকি যায় না নি, গুলখানে দি কিতা খরচ বে। এই, ও ভাই, বাড়ি আস না। খানো রে। কিতা অইলো দেখি, আইজ বড় মুস্কি মুস্কি আছো, বিম রুচি হচ্ছে ধরছে না কিতা? না, আজকে তো রোজ ডে না নি, তুমি আমার লাগি আনছো নি রোজ? হ্যাঁ? রোজ কি গো? গোলাপ, গোলাপ। আনছি, গোলাপর সুবাস যে দাম, 400-500 টেকার ডজন, বুঝছো না নি? আমি শর্টকাটে লইয়া আইছি, শর্টকাটে। অউ নেও। হ্যাঁ, ইগু কিতা? ইগু তো সাবান, লাক্স সাবান। রাগ গুজা করো কেনে? তুমি কিতা টিভি টুভি অ্যাডভার্টাইজ দেখছো না নি? হাজার গোলাপের সুবাসে ভরপুর লাক্স সাবান। অউ লাক্স সাবান। নেও তুমার লাক্স সাবান, তুমার সাবান তুমারে মুবারক। তুমার মতো বুড়া মানুষর কাছ থাকি আর বেশি কিছু আশাও করা যায় না। রাগ করো কিতার লাগি? ইতা তো আমরার মাঝে তুড়াতুড়ি তো ইতা অয় না, ইতা রাগ করার কিতা আছে? আমার লাগতো না ইতা রোজ রোজ, আমার কপালো ইতা নাই। আমিও সময় ইতা দেখিয়া নিমু। অত সুখ মারাইও না বা, বালা লাগে না, বুঝছো না নি? অত সুখ। চিন্তা অইযায় নি? মাথা গরম করি দিছে। আল্লাহ গুলাম, পাঙ্গই, চিন্তা করতায় নি। আমারে হাল আনিয়া দিছে হে, এইগু বেটি আনিয়া দিছে নি। বড়, আমি মূল্য কইছি বুলে, আমার লাখান ওলা বাটে নাই নরম কুনুগু দেখি চিন্তা করো। আমার একটা সায় সম্মান আছে, সমাজো ইজ্জত আছে। পরগনার মুরব্বি আমি, আর কম বয়সী বেটি এগু দিছে বিয়া করাইয়া, বেশি শিক্ষিত, পুরা হইলে বলান বুঝে। চিন্তা হয়, কি জাতর ফেস ফাস করে আমার লগে। আমি বেটা কি ওলা মানুষ নি, কও চাই, বয়স্ক মানুষ। কিতা দাদা, একলা একলা কিতা বক বক করো? আর দিদি কানো? আমি কিতা শখে ইতা বক বক করিয়ার নি? শখে বক বক করিয়ার নি? হালা বাঙ্গইনে আমারে শিক্ষিত বউ দিছইন। ও আছইন ধর্মীয় বাদী কানো ঘরো, ঘরে দি গিয়া দেখো কানো। না, বইতাম না। মেসাব দুইজন রাইত খাওয়াইতা। আর তুমার দাওয়াত আর কি, যাইতায় আমরা বাড়ি খাইতায় রাইত গিয়া। আর তাইন আইতে পারছইন না, ওই জন্য তাইন একটু ব্যস্ত, কামে কাজে ওতা দৌড়াদৌড়ি কররা। ও আচ্ছা, জিয়াফত, জিয়াফত তো যাইতায় কিতা, আমার মন দিল বালা নাই, বুঝছো নি? কইছো তো ঠিক আছে, সারার বাদে হেও মায়া করে হকলতার ডাকে বা নিজেও যাই, বায় বিচারে যেছে তান লাগি যাই, এখন জিয়াফত দিছে হিসাবে যাইতায় না কিলা, যাইতায় কিলা। আমার ঘরো এক কাল, কাল রে বইন, হুনে যদি তে আরো বিপদ দরবার খাড়া করবো। তারার বাদে মাত অইছে দারুণ বাঙ্গইনে, আমার বারোটা বাজাইছে। ও, আমার কিতা বয়স একেবারে কম নি? 96 বরস চলের, ও ঘরানো আনিয়া দিছে 25 বছরর হুড়ি কসাই। কিলা ধারতে কও, এর মাঝে এই মুখর আগে টিকা যায় না, আমার লগে যে ল দেখায়, আইন দেখায়, কানুন দেখায়, কত ফেস পাস করে, বুঝছত নি? দাদা বড় জ্বালার মাঝে আছি। তোমার রে বা পুরানা খাইছলত, খসমা খসমা ফুরিন বিয়া করবা, তা তো সহ্য করাও লাগবো খসমা খসমা ফুরিন বিয়া করলে। ও হুনো বা শুনা, আমি কিতা ইতা বলে বিয়া করলাম নি কও? ও তো বাঙ্গুইনে আমারে বিয়া শাদি করার। এই, তুই যে ওটা মাতিতে, তোরেও তো বিয়ার মাত দিলাম না নি কুনু, হে? ওই যে, হে, তুই যদি আইতে তুই আর কুনতা হোক না হোক, দুইওগে তো সুখে শান্তিতে থাকলাম অনে না নি, হে? থাকলাম অনে না নি। কিতা মাত মাতো, হে? আমি কিতা হুনলাম না নি? সেগুলো মাতো। আরো বিয়া বুয়া করতায় না কিতা? তোমার মনর ইচ্ছা না কও চাই। তোমার মাত কথায় তো বুঝা যায় আরো বিয়া বুয়া করতায়। তোমার মনর গতি কিতা হে? আরো বিয়া বুয়া করতায় না কিতা? করলে আমারে কও। আর এই বুড়া বয়সে তোমার কেউ বিয়া করতো? বুড়া ইয়া আর চইন, মরার নাই দুদিন বাকি, এক পাও কবরো, অখনো বিয়ার শখ রইছে বুড়ার। ইতা হুনিয়া লাভ নাই, ইতা সব সময় ওলা, এটা, আর তুমি তো অখন আলাপ দেওয়ায়, তো আমি জলদি জলদি আরেক বেটার লগে ভাগলাম, নাইলে তো তোমার লগে কি আর বিয়া করতাম? তো বুড়া অইয়া আসলো, আর অখনো বিয়ার শখ রইছে নি তোমার? ইতা কইলাম বা তামা করলাম না, তিন ওসার লগে ডং তামা করো না, তে কথা কার লগে? আচ্ছা যা, তোর জামাই দে কইছে আইমু। আচ্ছা, আইও। আইমু। ওই, কিতা করে? মুগরিবর বাদে আইমু, সত্য কিতা করবা, জিয়াফত যখন দিছে, না কে? তুমি তোমার ফার্মেসি খান চুলা বন্ধ না করো না কি? মানুষ আইলে তুমি কিতা করো? জিনি যাও কিতার লাগি? আমার একটা ইজ্জত আছে না নি, গাঁও সমাজও চিন্তা করো। ওই যে বেটি যে হুনিয়া যায়? ইটা কিতা আরম্ভ হইলা? গরো কিবা একলা একলি দরবার করলা, এক সময় গুছা উঠলে, আচ্ছা, আচ্ছা, তাহলে ইটাও মারি দেও, আমি সহ্য করিলাই। মানুষর সামনে ওটা হত্যায় নি। তো স্যার, স্যার, রোদ। ছাত্রীগুলো লইতাম পয়সা নাই। কিলা অবস্থা খারাপ। টাকু ভাই নি? ও টাকু ভাই। কিতা অইছে বে, রাইতরা কিতার লাগি? আরে বা টাকু ভাই, দুখ আর কিতা কইতাম। কাইল স্বপ্নে আমার বড় বউ বেলাতুন, বেলাতুনে আমারে ডাকের, কয়, "ভাই ও ভাই ও, কাফিন নিয়া বলে নিবো গি আমারে। তুরা যে বাচ্চি, শাহরুখ যে, শাহরুখ ওরে বুদ্ধি করিয়া উতলানি তলাইছে, ফুবর গাঁওর মাঝে ফুরকি যে, কোনো উতলানি তলাইয়া রাখি দিল।" সকাল আনুমানিক 7:30টার সময় ফালাইছে, আর 4টার সময় তুলছে। ও বাড়ি লন্ডনি ফুয়াগে, আনা নিছিল কি বেলাতুনে আমার নিছিল কি, তুরা যে বাচ্চি। তুই তো তোর মরা ওগুলোর কথা কইলে, মরা ওগুলো লইয়া তুই আছত চিন্তাত, আর আমি তো জিন্দা ওগুলো লইয়া আছি। তুই যে আমারে খাল এগু আনিয়া দিছত, খান থাকি দুখ কইতরে নি? তুমি মোর কি রে, খরকে কইছে, আমি ইনো আছি, আমি ইনো বাত, হে? আমি যে ও যে, ই দুনিয়ায় আটিয়া আইয়া, ও গাঁওর ও মুড়াত না, আওরর দাটো বইছি, অনো আইয়া তুমি তুকাইয়া বার করতরায় নি? কি বা, তোমার তো বেটি যে দিলাম কত সুন্দর, সায় শিক্ষিত, সুন্দরও, স্মার্টও, হকলতা ঠিক আছে, তুমি যেলা কইলা ওলা, তো কম বয়সী বেটি আনি দিলাম, আর কিতা করতাম? এই, আমি তোরে ওখান কইছি নি, ওই যে স্মার্ট দিতে আর শিক্ষিত দিতে আর সুন্দর দিতে, আমি কিতা বুড়া কালো সুন্দর দইয়া পানি খাইতাম নি? এমরা আমার চিন্তা করো, বেটি এগু যায় জরুরত লাগি বিয়া শাদি করলাই, কিবা বুড়া কালো চাওয়া চিতা করতো, টাইম টেবুলে চা এক পিরিচ দিত, উক্কা গু ধরাইয়া দিত, তো তা কামর লাগি না নি? আমি তোরে কইলাম বুলে সাদা সিধা এগু, এখন গু ফুড়ি আচ্ছা দিলাইস, তুই কইলে, তুই আমারে কইছত কসমা, কসমা ফুড়ি নাচন মেলা দিতাম নি? গায়ে ধুইতে চিন্তা করতাম, তাইন আমারে বিয়া করাইছো, হেঙ্গা করাইছো, হেঙ্গা। আরো তো বিয়া শাদি কইলাম না নি, আরো বেটিন লইয়া খাইলাম না নি। তো টেকা আরো 1000 দিও, আমি দেখমু ওগু ছাড়ি দিবা, ওগু আনবায়, অসুবিধা কি? কিতা? হেই, ও যে লাঠি, লাঠি দেখরে নি, যেমনে বাড়িয়ানি আরম্ভ করুম না নি, ফেসা করিলিমু, ফেসা, বিয়া শাদি, আমার আবু কিতা বিয়ার বয়স রইছে নি? হে? বয়স কতখান অইছে? 96 বরস অইয়া আছে। তো বেটিগু ছাড়ি দেও, আমরা নেওরা আরো আছইন, প্রচুর গাঁওত আছইন নেওরা, নেওরা মানুষ আছইন, আমিও নাইলে গেছিলাম, অসুবিধা কি? বিয়া কিতা আমি করছি নি ছাড়ার লাগি? ছাড়ার লাগি বিয়া করছি নি, চিন্তা করতরায় নি? আর এলকু আমি বেটিগু ছাড়িতাম, ছাড়িয়া আরেকগু বেটি আমি খানো পাইতাম, আমারে খরগে দিত, কইনা বেটি, হে? কইনা বেটি খরগে দিত, বয়স অইছে, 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 96 বরস অইয়া আছে, এক পাও কবরো আর এক পাও মাটিত, চিন্তা করতরায় নি? আইজ মরমু নি কি কাইল মরমু নি, বিয়া শাদি করলাম তো নিজর যা জরুরত লাগি না নি, হোসাই। কি? খরগে তো কিতা? আমি দিমু, আমি কইনা বেটি মিলাইয়া দিমু। তুমার গুণ ছাড়ি দিলে আমি নিমু, কি অসুবিধা নাই। ঘরর গুটি ঘরো লাগাই দিমু। আমি নয়া কইনা বেটি তুমারে দিমু, অসুবিধা নাই। তুমার বউরে আমার ভালাউ লাগে, অসুবিধা নাই, আমি নিমু, গছিমু, কুনু সমস্যা নাই। বেটি এগু কি পাস করতে পারমু, পয়সা আইলে, পয়সা আইলে 5 টেকা করে। তুতা সাবুত করিলাও, তুতা খান সাবুত করিলাও। চিন্তা করতরায় নি, ও দুনিয়ার বানে পড়া ওতা, ওতা দিতায় আমারে গছাইতায় না নি, গছাইতায়। চিন্তা করতরায় নি। বানে পড়া কই গো, বানে পড়া কই? বেটি শিক্ষিত, কত সুন্দর। আরো বদনা নিলাও না, তুমি দিন গছতায় না। পাগল অই গেলে তো। এই, পাগল, তুই, তুই পয়সা খাইয়া, পয়সা দুইটা খাইয়া, তুই আমারে আনিয়া দিছত, তুই আনিয়া দিছত। মিছা মাতিস না এলকু, চউখ বদলাইস না। তে আর এক কাম করো, জিও কইলাও। বিষ খাইয়া মরি যা, পুরাটন খাইয়া। বেটি জ্বালা জারতা না। বিয়া করলে তে পাগল অই গেলে, এখন বেটিগু সামালতা না, কি জাত বেটা রে বউ। এই, তুই তালাম বাক্স যা। বেটিন ঘরো লাতে যাইবা, লাতে আইবা। ও আমার বেটি মুখর দি বাড়ি মারি 3 দিন বাদে হুশ অয়। ঔষধ একটা আনি দেয় না, কিতা অইলো? এই। তুমি বেটিন সামালতা না, বেটিন তোমার ধরিলে, ফিটিলে। যাগি, যাগি কইছি, উঠি যা, উঠিয়া যাগি, যাগি। আমার মন দিল এমনেও বালা নায়, বুঝছত নি? মন দিল বালা নায়, সারা দুনিয়ায় ঘুরিয়া গেলায়, ঘরো গিয়া আনলে বেটির খেট খেটর জ্বালায়। চিন্তা কর, তাই নি কি আন্দাজর আমার লগে, কিতা কইন তা? ফেস খেলায়, বেটিয়ে ফেস খেলায় আমার লগে। আমি কি কত সহ্য করতাম গো? তুমি গাউয়া বেটা, তুমি কিতা লাগি বিয়া করবার? শিক্ষিত বেটি, তোমার খালি শিক্ষিত বেটি লাগে, শিক্ষিত বেটি লাগে। এই, যা, যা, বা যা, বা যাগি, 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 তোর বেলাতুন, বেলাতুন, কুয়াফে দেখছো তুই, বেলাতুনে ডাকের, ও বেলাতুনর দারো যাইবে, যা, যাও কইলাম, যা, তোর বালা অইতো নায়, বালা অইতো নায়। আমারে আদাইতরায় তুমি, আমারে আদাইতরায়, হাল, পয়সা দুইটা খাইতায়, এখন চিন্তা করতায় নি, আমারে নিয়া খানো ফালাইছো তুই। আমার বেলাতুনর কথা মনে আইলে অন্তর বাটিয়া জার জুর অই যায়। ও যাইবায়, যাইবায়, বেলাতুনে ডাকে যাইবায় গি তুমি, তুমি যাইবায় গি, হালত বেশ বালা না, যাও, যাও। গো বেলাতুন, তুই আমারে হায় রে বা, কোথায়, কোথায় ও হাইল? পুরি যদি বার অইল নি, ভক্ত অইতো, ভক্ত অইবার আগে হে হাইলা বা শুনা, আসুন কেউ দেখি না ঠিক মতো। ও, চিন্তা আমার খানো যে লাগে, পুরি দেখলাম বাবা, এখানে ইচ্ছা দেখি না, হেরান অইয়া হারলাম, আজ 1.5 ঘন্টা থাকি খালি উড়ি খাই আর পুরি আধা কেজি খাইতাম পারলাম না। এই, খানো বে, হুনরে নি? খানো বে, আমারে এক গ্লাস লেবুর শরবত দে চাই, গানো ধরি লিছে। আমারে তো উড়ি ভাড়া দিয়া করো, আমাইলে যেমনে কিতা যে করে। কিতা অইছে? আমারে এক গ্লাস লেবুর শরবত দে চাই। গানো ধরি লিছে যে হেরান লাগে। শরবত খাইতায়? ওই, ওই। আচ্ছা, রাখো। শরবত খাইতাম। আমি অনো বইয়ার, অনো বইয়ার, তুই লইয়া আয়। মাঝে মাঝে বই। বই, বই। শরবত টরবত খাইয়া পারিমু। ওই, লেবুর শরবত খাইলে জানো আরাম মিলে, হেরান, হেরান অইলে বাক্কা আরাম মিলে, হেরান লাগলে এনার্জি মিলে লেবুর শরবত খাইলে। নেও, লই আইছি তোমার লাগি শরবত, লও। ইগু খিচা দিলে, ইগু তো দেখি বিমবারর ডিব্বা, হ্যাঁ? ইটা দিও বাসন সন্দন জানি, তুই ইগু দিলে কি? আমি নু তোরে কইলাম লেবুর শরবত দিতে। কেনে, তুমি জানো না নি? টিভি দেখো না মনে অয়। জানো না ইখান, এক বিমবারর মধ্যে 1000টা লেবুর গুণ পাওয়া যায়। ইটা কিতা কস? হ্যাঁ? বিমবারর মাঝে 1000 লেবুর গুণ নি? অয়, খাও, খাও। প্রচুর এনার্জি পাইবায়। ইটা কিতা কয় বা শুনা, ইটা দি বাসন মাঞ্জস, ইটা খাইলে আমি বাঁচমু নি, কও চাই। ইটা তুই কিতা আমারে বদলা লইলে না কিতা? কেনে? সোনার দোকান যদি পানর দোকান অইতো পারে, আর এক সাবানর মধ্যে যদি 1000টা গোলাপ ফুলের সুবাস অইতো পারে, তে কেনে আমার বিমবারর মধ্যে 1000টা লেবুর গুণ থাকতো না? ও, বুঝিলিছি। আর কওয়া লাগতো না কুন্তা, বুঝছি। আমার ভুল অই গেছে। কিতা করবে? আচ্ছা, তোর গোলাপ তোরে আনিয়া দিমু। আর হুগুতা নে, আমারে এক গোল্লা শরবত আনিয়া দে। আচ্ছা, যাই হোক, অতদিন পরে তো তুমি আমারে বুঝতে পারলায়। দারুণ বাঙ্গই নে, দারুণ বাঙ্গাই নে আমারে শিক্ষিত বেটি দিছে, কম বয়সী বেটি দিছে। আরো সারার বাদে বুঝাই দিছি, আমার বাস তুই আমারে ফিরাইয়া দিলে।